สวัสดีพี่น้อง มื้อนี้พ่อใหญ่ซีฝรั่งเศส จะทำน้ำยาตีนไก่พี่น้อง นี่ครับ นี่ปลาตีนไก่ มาเด้อพี่น้องเด้อ นี่ครับ ใบมะกรูด แล้วข่าตะไคร้กระชายครับ ลงไปแล้วครับ รอสักพักหนึ่งนะพี่น้องเนาะ ครับผม หลังจากอันเฮาต้มเครื่องเนาะพี่น้องเนาะ ผมมาใส่เครื่องปั่นไปให้พี่น้องเบิ่งแล้วครับ นะครับ ปั่นแล้วก็จะเอาไปผัดนี่กับปลาครับ นี่ครับ ครับ หลังจากอันเฮาแจ่ปลามาแล้วพี่น้องเนาะ เอามาผัดใส่กะทิอีกหน่อยนะครับ เฮ็ดน้ำยากะทิครับเนี่ย กำลังผัดอยู่ครับนี่ครับ แล้วก็ผสมด้วยน้ำยาปลาเฮาแซ่บๆ พี่น้องมื้อนี้ครับ หลังจากเฮาผัดปลาใส่กับเครื่องแล้วเนาะครับ เอาน้ำยา นี่ข่าตะไคร้ใบมะกรูดที่ผมปั่นเมื่อกี้นะครับ มาบ่ได้ให้พี่น้องเบิ่งนะครับ นี่เอาใส่ไปเลย นี่ครับ น้ำยากะทิพี่น้องเด้อ นี่ครับ คลุกเข้าให้เข้ากันก่อน นี่ครับ ครับผม หลังจากผัดเครื่องให้เรียบร้อยแล้วนะครับเนาะ เรามาเทใส่หม้อ แล้วก็ปรุงรสอีกเทื่อนึงเนาะพี่น้องเนาะ ครับผม หลังจากเฮาตุ๋นมาได้สักพักแล้วพี่น้องเนาะ ปรุงรสปรุงหยังเรียบร้อยแล้วครับ ก็มาชิมด้วยกันเลยครับ แซ่บบ่แซ่บเนาะพี่น้องเนาะ ฝากติดตามด้วยนะครับเด้อ กดไลค์กดแชร์กดติดตามให้พ่อใหญ่ซีนะครับ ผมว่าได้แล้วพี่น้อง รสชาติผมเนาะ พี่น้องก็แซ่บบ่แซ่บ พี่น้องก็ปรุงเอาเนาะพี่น้องเนาะ นี่ใส่หอมเข้าไปเลย ฝากติดตามด้วยนะครับเด้อ มีกำลังใจเฮ็ดให้พี่น้องเบิ่งครับ ฝากกดไลค์กดแชร์กดติดตามเลยนะครับเด้อ ครับผม นี่แซ่บแล้วพี่น้อง เดี๋ยวบัดนี้ผมสิต้มเส้นให้พี่น้องแป๊บหนึ่งครับเด้อ ครับผม หลังจากกันหม้อเฮาเดือดแล้วพี่น้องเนาะ เฮาต้มเส้นแล้วพี่น้องเด้อ นี่ใส่เส้นลงไปเลย นี่ครับ หาซื้อตามท้องตลาดมีเบิดเลยพี่น้องเด้อ ง่ายๆ ครับ สักพักหนึ่งพี่น้อง ครับผม หลังจากเฮาต้มเส้นมาแล้วสักพักหนึ่งพี่น้องเนาะ นี่ก็ได้แล้วครับ นี่ครับ เดี๋ยวผมจะออกไปจับหัวแป๊บหนึ่งนะพี่น้องเด้อ ครับ หลังจากเฮาต้มมาแล้วพี่น้องเนาะ เฮามาจับหัวนะพี่น้องเนาะ เส้นขนมจีนครับ นี่ พี่น้องเห็นกันแล้วครับเนาะ นี่ครับ จับหัวแบบนี้นะพี่น้องเนาะ นี่ครับ นี่ครับ มาจับหัวแบบนี้นะครับเนาะ นี่ ปาบเข้าไป นี่ครับ ครับผม หลังจากเฮาจับเส้นมาแล้วพี่น้องเนาะ นี่ครับ เส้น นี่ผักข้างเคียงครับ นี่น้ำยาตีนไก่ครับ เมนูครับ เมนูมื้อนี้น้ำยาตีนไก่เด้อพี่น้องเด้อ นี่ครับ ผมสิงัดออกมาให้พี่น้องเบิ่งว่า เบื้องหลังของเขา นี่ครับ ตีนไก่ ยุ่ยกับปากครับ นี่ นี่ครับ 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 มาพี่น้อง ไปกินกับพี่ซีครับ ครับ สวัสดีพี่น้อง มื้อนี้มีเมนูขนมจีนตีนไก่พี่น้องครับ นี่ มาครับ แซ่บๆ เหมือนกันพี่น้องเด้อ นี่ครับ พี่ซีจัดน้ำยาขนมจีนพี่น้องเอ้ย ทั้งนัวทั้งแซ่บ มาเลยครับเด้อ พี่น้อง เมนูข้าวแลงพี่น้องมื้อนี้ครับ อยู่นี่มัน 2 ทุ่มเนาะครับเนาะ จวดครับพี่น้องเอ้ย ม มาครับ มากินกับพ่อใหญ่สีครับ ขนมจีนตีนไก่ พี่น้องที่ได้อยู่ที่ได้กินนำกันแซ่บเลยพี่น้องเนาะ นี่ครับ มาครับ แซ่บพี่น้อง พี่น้องครับ ผมจะฝากไว้นะครับ เรื่องการนั้น เฮาลงยูทูบเนาะครับเนาะ ยูทูบเบอร์ครับ เฮาก็ช่วยเหลือกันซึ่งกันและกันเนาะพี่น้องเนาะ ว่าง่ายๆ เฮาแลกทรัพย์กันนะพี่น้อง เจ้าไปข้อยมาจั่งซี้ เพราะว่าเฮาสิมีกำลังใจเฮ็ดไปเรื่อยๆ ให้พี่น้องเบิ่งครับเนาะ ฝากยูทูบเบอร์ที่สร้างใหม่ๆ ขึ้นมานะครับเนาะ หลังจากเพิ่น เฮาบ่ต้องเว้าว่าพวกที่เขาผ่านเกณฑ์มาแล้ว เฮาเป็นทหาร ว่าง่ายๆ เฮาเป็นทหารเกณฑ์นะพี่น้อง เพิ่งเริ่มต้นใหม่ เพิ่งเริ่มต้น แบบว่าเริ่มต้นจากศูนย์นะพี่น้อง จากการให้พี่น้องกดคอมเมนต์ หรือว่ากดไลค์ กดแชร์ กดติดตามแบบพี่ซีนะครับเนาะ ให้เพราะเฮามีกำลังใจเฮ็ดคลิปให้พี่น้องเบิ่งต่อไปนะครับเนาะ ครับ คลิปนี้ผมสิกินให้พี่น้องเบิ่งเลยดีว่า ขนมจีนน้ำยาไก่ครับ น้ำยาตีนไก่